เช้านี้ที่สกลนคร เรามีโอกาสได้ลงท่งลงท่ามาเบิ่งน้องเบิ่งนุ่งเขาอยู่ไฮ่อยู่นา เพิ่นนอนไฮ่นอนนาประจำนะพี่น้องเด้อนี่เด้อ นี่คือทุ่งนาเมืองสกลนคร โอ้ ปลูกมะพร้าวเพิ่นได้กินนะพี่น้องเอ้ย เพิ่นปลูกหลายปีแล้ว เพิ่นเลี้ยงปลานำพี่น้องนี่ น่าจะเป็นปลาธรรมชาตินะพี่น้องเนาะ น่าจะเป็นปลาธรรมชาตินะ ไป เราไปดูว่าข้างหน้าเขาทำอะไรกัน มีอะไรกัน โอ้ คนมีเด้อพี่น้องเอ้ย เราไปดู โอ้ คนมาทำอะไรกันอยู่กลางทุ่งพี่น้อง คนเยอะเยอะพี่น้องเอ้ย คนเยอะนะ คนทำอะไรกัน ทำไมเยอะจัง คนมาทำอะไร สวัสดีตาวันดี วันนี้เรามีงานเลี้ยงปู่ตานะ ตามฤดูกาล ถ้ากินเหล้าก็จะเหล้าไปหูไปจักเทื่อ ถ้ากินเหล้า แม่กูลืมบอก แม่น โอ้ ลืมเลย โอ้ เดี๋ยวขอโทษขออภัยกันลืมก็ได้ ได้ช็อตเด็ดดีๆ เลยให้ เมื่อหน้า ให้ขวดหนึ่งเพิ่นเนาะ เมื่อหน้า เอากูให้เมื่อหน้าครึ่งหนึ่งเลยยังบ่พออีกอยู่ ยังบ่อิ่ม โอเค เดี๋ยวเมื่อหน้าก่อน โอเค เดี๋ยวเมื่อหน้า เมื่อหน้า โอเค เดี๋ยวเอาไปให้ รู้สึกว่าใคร โอ้ย คนเยอะดิพี่น้องเอ้ยเนี่ย สวัสดีครับผม ใครเนี่ยหันหลังมานี่ โอ้ ผู้สาวก็ลงมาพี่น้อง ครับผม สวัสดีครับ สวัสดี สวัสดี โอ้ ตอนนี้เพิ่นกำลังเฮ็ดอาหารพี่น้อง ตอนนี้กำลังทำอาหาร สวัสดีผู้ใหญ่ โอ้ หนูมน นึกว่าใคร ผู้สาวงามสกลนครนะพี่น้องเอ้ยนี่ โพดโพ อันนี้ปู่ตากำลังเฮ็ดอาหาร เลี้ยงแขก เลี้ยงปู่ตา อันนี้เฮามาเฮ็ดอัน เลี้ยงปู่ตา ปีละสองครั้ง ตอนดำนา แล้วก็ตอนเกี่ยวข้าว มาเลี้ยงปีละสองเทื่อพี่น้องเอ๋ย อันนี้ลูกหลาน ปู่ย่าตายาย พากันมา ถ้ากินเลี้ยง อันนี้คือแหล่งน้ำที่เฮาใช้มาตั้งแต่หลายร้อยปีเนาะพี่น้องเนาะ ถ้าบ่มีแหล่งน้ำอยู่นี่ก็หมู่บ้านก็บ่มีพี่น้องเอ๋ย เพราะสมัยก่อนคนเฮานี่เพิ่นใช้แหล่งน้ำจากธรรมชาติเนาะพี่น้องเนาะ สมัยก่อนมันบ่มีบาดาล สร้างก็หาซะ แต่ก่อนเพิ่นมากินอยู่นี่แม่นบ่ นี่แหละบ่อนกินเลยนี่ โอ้ แต่ก่อนมากินน้ำอยู่ในนี้เนาะ น้ำปุ้งกินตั้งแต่ โอ้ คุณตา คุณตาเคยมาตักอยู่นี่บ่คุณตา โอ้ย ตักทั้งเช้าทั้งแลง พาอาบน้ำอาบท่า ลงมานี่เลย สร้างแรกบ่ตาอยู่นี่ น้ำปุ้งเลยเบอร์น้ำ น้ำปุ้ง ต่อไป เอามือใช้ ต่อไปแล้วไปขุดอยู่ไสตาบาดนี้ ขุดสร้างไม้พูน ขุดสร้างไม้ สร้างไม้ขุด ขุดสร้างไม้แล้วคนบ่ค่อยใช้แล้วไปขุดสร้างใดอีกบาดนี้ บ่ยาว น้ำมันจางขุดสร้างบ่ายาว ออกสร้างบ่ายาว ออกจากสร้างบ่ายาวก็สร้างหนองกุง ออกจากสร้างบ่ายาวแล้วไปอยู่หนองกุง อันสร้างอันหนองกุงเฮานี่บ่ แม่นบ่ อันเวลา โอ้ แสดงว่าสร้างหนองกุงเฮานี่สร้างอันดับสาม อันดับหนึ่งนี่คือบ่อนได้กินหันบ้านนี่นะ โอ้ ได้ปุ้งนี่สร้างแรก สร้างไม้อันสอง สร้างไม้เป็นเสื้อเข้ม สร้างอันที่สามอยู่สร้างบ่ายาว ที่หนึ่งในบ่ายาว เออ อันนี้ โอ้ อันที่สี่อยู่สร้างทรายบ่กุง หลายสร้าง โอ้ มันหลายสร้าง เออ กินมันได้กินนั้นบ่ายาว สร้างทรายบ่กุง อยู่อันสร้างไม้หั่น ตอนที่ข้อยเป็นเด็กน้อยฮะ แต่กี้บ่มี พากันหิวน้ำตอนเป็นเด็กน้อย เอากระป๋องนมไปหยอด เออ ไอ้เสื้อกระป๋องนมขาดลงรถ ขอนไม้อันใหญ่ๆ รถลอยลงวูดวูดวูดลงนำกันกับกระป๋องข้อย พาดูแลนเด็กน้อยเนาะ แต่ก็ตอนนั้นประมาณ 5-6 ปีนี่ แม่นหยังนี่มันคือดำคือลือแบบนี้ ลอยลงวูดวูดลงน้ำ น้ำคือกัน น้ำสร้างไม้มี ใหญ่ได้ตาเอ้ย บ่ได้แม่นน้อยๆ ได้ เฮาคนผู้ใด ขอนไม้อะนะ สร้างไม้มันมีนั่นได้ โอ้ บ่าวพัดนี่แล่นอย่างใหญ่ เจ้าที่เลยได้ ย่านแม่นอยู่ดอกตาเอ้ย คันว่าสูบลงไปรถบ่มีแห้งเดียวนี่ ตะกี้